이 녀석이 유빌몬드에 영원히 그릇그릇에 담아먹어 이제 문제를 먹어볼까? 이 노래에도 먹자 매일 배고플 것 같은데? 매일 배고플 것 같은데? 아유 미친불을 줘야 돼서 끓인 마당에 가죽게 내 녀석 꿈은 인지 한참 됐어 엄마 더 먹어 먹기 힘들었다 어구 또 먹고 응? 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 아이고야, 이거 먹을래? 야, 먹어. 야, 먹어. 네가 널 버렸냐? 아, 소울이 타냐? 먹질 못해, 이거. 내가 이거 안 줘서. 응? 응? 괜찮아, 괜찮아. 희정아, 자, 우리. 응? 응? 괜찮아. 엄마가 먹이 줘. 나의 밥이 원래는 오늘은 우유. 나는, 둘이 안 남아있을 것 같아. 미안해. 안 남아있을 것 같은.. 둘이 많이 먹었는데 마라인드로 준비했습니다. 너, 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 너. 나도 모르겠어. 너, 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 너 저녁. 어머, 너, 너, 너. 너, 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 너. 다 먹자 아이들은 매일 먹잖아 어쩌다 오늘 그렇게 못먹게 날끼면 안 돼 이리 와 안 돼 이리 와 아니야 아니 괜찮네 쟤는 많이 먹어 이리 와 끝 끝 끝 끝 끝 끝 끝 끝 끝